দুলাভাই যাইতো কেনে আমারে আপনারা কইন চাইন ভাই। হউর বাড়ি কিমান গেলায়, বউয়ে অনেক সময় আছে ঘরো মোবাইল দিয়া কানো যায়গি। এখন হউর বাড়ি ভাই দরকারে বেদরকারে, এখন বউরে তো যে কুনু জিনিস কওয়া লাগবো, আর তো নিজর মানুষ কেউ নাই হিনো। এখন দরজা খুললায়, খুলিয়া পাইলা হালিরে, কইলা, "ও বা, তুমার বইনরে গিয়া কও একটু আইতা, দুলাভাই ডাকরা।" হিগে কত বড় গলায় গদি কয়, "ও আফা, দুলাভাই ডাকিরা গো, তুমার জামাইর জান যার গি, তুমারে দেখতা কই", অতখান মাতে ভাই, অত বড় গলা দিয়া। হউর বাড়ি আর ইজ্জত রইল নি? দুলাভাই যাইতো কেনে আমারে কইন চাইন আপনারা। ও বাড়ির ভাবি, হো বাড়ির ভাবি, আইবা ভাই, ইতারে জিন্দেগি আপনে দেখছইন না, ইতার নামও হুনছইন না কুনুদিন। আইয়া কইবা, "ইয়া আল্লাহ, দুলাভাই যে কিপটা, অত করুণ, আমরার লাগি কুন্তা আনলা না।" দুলাভাই তুমার তানে দেখলাম নি না, তুমার তানে গপ হুনলাম, তুমার তানে কিতা আনতাম আমারে কইন চাইন। জুলাপি টুলাপি অতা আনছো তো চাইরটা খাইয়া তো যাওগি। দুলাভাই যাইতো কেনে আমারে কইন চাইন। এরপরে ভাই ওই যেন হমদিকর বুবাইনরে ভাই, ইতা নানান নারিং বিরিঙ্গর মাত মাতইন, নানান ধরনর খালি শরম দে। এখন হুনতে হুনতে তুমি কিমান কুচ্ছু একটা মাতলায়, বউ মাঝখানো আইয়া ফাতাই দে, "আল্লাহ, নজবিল্লা বাবান, হমদিকর বউর লগে ইলান ঢং করে নি মানষে, খবরদার ইলান ঢং করিও না।" দুলাভাই যাইতো কেনে আমারে কইন চাইন। হালার বউ ভাই, হালার বউ ভাই ঢং ঢাং করবো, হতা মাতবো, হতা মাতবো, আনে তার। এখন হুনতে হুনতে নিজেও কিমান ঢং করে এক মাত মাতলায়, বউ আইয়া ফাতায়, "ফুরার বইনতর লাখান মাতইন নি, ইলা মাতিও না, ইলা ঢং ঢাং করিও না।" দুলাভাই যাইতো কেনে আমারে কইন চাইন। এরপরে ভাই হালাহালি আছইন, ইতার কথা কিতা কইতা? বাথরুমো গেছো তুমি ভাই, আইয়া পাইতা না তুমার জুতা। গোসলো লাগছো, তারা বাথরুমর সুইচ বন্ধ করি ফালাইতে। যাইতা কেনে আমারে কইন চাইন। আমার কথা অইলো জুতা লইয়া তুমরা অত আদাওতি কিতা? ডর করে রে ভাই জুতা কুনানো রাখতে। কারণ জুতা একবার গেলে গিয়া আর ইখান পাইতা না, তারা টেকা দেওয়া লাগে। টেকা দিলেও যদি জুতা পাওয়া যাইতো তে আরো ভালা অইলো নে, কিন্তু না, তুমি টেকা দিবা, তারা এখান জুতা দিবা, এখান জুতা লইয়া কিতা করতা? এরপরে ভাই আরো খান জিনিস করইন, হালাহালিন্তে। হালাহালিন্তে দেখবা তারা বাপরে ডরায়, কিন্তু হুরু যেগু থাকে, এগে তো ডরাইতো না। হুরু লই কিমান খানিত বইলা, দেখবা ঘরর এগুরে হকলে মায়া করইন। তো হুরু হালিয়ে কিতা করে, বাপর সামনে ঢং লাগাই দে। এখন বাপে কররা, এর মানে অইলো ফুড়িরে বুঝাইরা, আমার সামনে দামান্দর লগে ঢং করিও না। এখন ইবা দামান্দ বিপদি, দামান্দেও ওরে বুঝাইরা যে আব্বার সামনে ঢং করিও না, কিন্তু না, এগে ক্রমাগত ঢং করি যা। দুলাভাই যাইতো কেনে আমারে আপনারা কইন চাইন। মাছ বিরান্দি কিমান খাইলা ভাই, মাছ বিরান্দি বাক্কা মজা লাগে, যা খানো খাও। মাছ বিরান্দি খানিত বইছো, এখন হালিন্তারে কিতা দিবা জানো নি? মাছ বিরানোর মাঝখানো নি তারা দিলাইবা খসির মাংস। এখন তুমি খসির মাংস খাইতা না মাছ বিরান্দি খাইতা আমারে কইন চাইন। দুইটাতে একলগে মিশিয়া কিতা অইযা? দুলাভাই যাইতো কেনে আমারে আপনারা কইন চাইন। এরপরে ভাই দই দি কিমান খাইতা, দইর মাঝে তারা আনি হুকুইনর সালাম দিলাই না, এখন কিতা অইযা? এরপরে ভাই আরো খান ইখান না কইলে না অয়। হউর বাড়ি গেলে রে ভাই শরবত টিকালে জানো ডর ডর করে, কারণ ইতা অলদ মিশাইয়া দিলাইন। তুই ট্যাং দেইন না নি, ট্যাঙ্কর লগে দিলাইবা মরিচর গুঁড়া মিশাই, এখন খাইতা কিলা আপনে? আর দেইন এমন এক মানষর সামনে আনি, হউরর সামনে আনি দিবা, হউরে কইবা, "দন বেটা খাউক্কা, আপনে খাইন, খাইন, সমস্যা না, খাইন।" এখন হউররে বুঝাইতা কিলা, তুমার ইতা এনু দিলাইছইন অলদ মিশাই, এখন খাইলে ভিতরে টিকতো না। কিন্তু হউরে তো ইখান বুঝইন না, হউরে খালি, "দন বেটা খাউক্কা, খাউক্কা।" আমি কিতা খাইতাম? দুলাভাই যাইতো কেনে আমারে কইন চাইন।